พี่น้อง ข้อยไปเห็นโพสต์โพสต์หนึ่งของหัวหน้าโจ ยมนินทร์ แห่งสาวน้อยเพชรบ้านแพง สาวน้อยลำเพลินโชว์ ลาวให้ข้อคิดดีดีเด้ อุ้ย วงสาวน้อยปังเป็นตาหน่ายเด้อ ลาวเป็นผู้ก้าวล้ำนำสมัย เอาโลกโซเชียลเข้ามาสู่วงการหมอลำ ทำให้หมอลำนี่ดังระเบิดเถิดเทิงเลยทุกวันเนี่ยพี่น้องเอ๋ย บ่ได้อาศัยข่าวช่อง 3 ช่อง 7 ช่องอะไร ทำไม อาศัยโซเชียลของเจ้าของเนี่ย ลาวเป็นผู้นำด้านนี้ ลาวมีข้อคิดดีๆ มาฝาก ลาวว่าจั่งซี้ล่ะ ฝากฮอดศิลปินสู่ผู้สู่คน ศิลปินอย่าคิดว่าเจ้าของแน่ เจ้าของเจ๋ง เจ้าของแจ๋ว อย่ายึดติดกับกระแสความดังมากนัก คำนี้ยังใช้ได้ ความดังไม่คงที่ ความดีสิคงทน ศิลปินมีขึ้นมีลงตามวัฏจักร ศิลปินบ่มีไผดังได้ตลอดเวลาดอก แต่ก่อนเรามีอะไรติดตัว เราเกิดมาจากไหน ชื่อเสียงโตมาจากใคร อย่าหลงระเริงกับชื่อเสียง อย่าหลงแสง สะดุ้งแสง อย่าหลงทาง มันสิพาเฮาสู่หายนะ ดังได้กะดับได้ ในวินาทีนี้สำคัญเรามีเวทีให้ยืน มีงานให้ทำตลอดเวลา กอดงานที่มั่นคงให้แน่น หมั่นนำเสนอตัวเอง อันในพลังบวกให้แฟนๆ ได้เห็นผ่านโลกโซเชียลซุมื้อ ทำในสิ่งที่ตัวเองรัก เคารพต่อหน้าที่ บ่ทรยศต่ออาชีพตัวเอง เข้าใจสิ่งแวดล้อม ครูบาอาจารย์ หัวหน้า เพื่อนพ้องน้องพี่ที่ร่วมงาน รักและเชิดชูองค์กร เจริญไปหน้า สิเจริญไปหน้า ถ้าคนเฮ็ดแบบเนี้ย โอ้ย คนแห่กดไลค์ลาวแตกโคกๆ บ่แม่นสิเป็นหมื่นแล้วติ เทิงไลค์เทิงแชร์ พี่น้องเอ๋ย เป็นข้อคิดดีๆ ความดังบ่คงที่ ความดีจั่งแน่นอน อย่าว่าเจ้าของดัง อย่าหลงแสง อย่าหลงเสียง อย่าระเริง ว่ากูนี่ละ ว่ากูนี่ละ ผู้ลางคนเบิดเทอะเลอะเทอะเลอะตั๊ว คันว่าเจ้าของดังแน่นั่น ผู้ใดบอกอิหยังก็บ่ฟัง เป็นน้ำล้นแก้ว ความดังไม่คงที่ ความดีไม่แน่นอน คำนี้ยังใช้ได้อยู่เสมอ อันชีวิตเราท่านนั้นไม่แน่ วันนี้แย่ พรุ่งนี้ยังกลับดังได้ พรุ่งนี้ดัง วันนี้ดับ กลับเปลี่ยนไป จงจำไว้ ทุกสิ่งล้วนอนิจจัง บ่มีอะไรแน่นอนดอกพี่น้อง มื้อนี้เจ้าของดัง มื้ออื่นเจ้าของอาจสิดับก็ได้ อย่าหลง อย่าหลง อย่าหลงเจ้าของ อันคนเราจะลืมอะไรให้ลืมเถิด ลืมวันเกิด ลืมความรัก ลืมข้าวของ ลืมความช้ำที่เคยทำน้ำตานอง ขอเพียงผองเรานั้นอย่าลืมตัว อย่าเป็นคนลืมตัว อย่าเป็นงัวลืมตีน ว่าเจ้าของดังละกา เอ้ย คักดอก ผู้ลางคนน่ะ กูอยู่ฟ้าพุ้นละ กูเป็นเทวดา กูเป็นแถนพุ้นตั๊วเพิ่นน่ะ โพดโพบักโมบักแตง บักอื้อบักตูน ข้อคิดดีๆ จากหัวหน้าโจ ยมนินทร์ สาวน้อยเพชรบ้านแพง พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ